1 లీటర్ పాల తయారీకి రైతుకి ఎంత ఖర్చు అవుతుందో తెలుసా అని అంటే 90 నుండి 100 రూపాయలు ఖర్చు అవుతుంది అని అంటారేమో. 365 రోజులు ఎండ వాన చలి లెక్క చేయని రైతు శ్రమ, పార్టీలకు పెళ్ళిళ్ళకు వెళ్లకుండా రైతు కేటాయించే సమయం, అంతకు మించి నేను వ్యవసాయం చేయకపోతే అందరికీ ఆహారం ఎలా అని ఆలోచించే తన మంచి మనసు. రైతు లేని రోజు మనకి జీవితం ఉండదు, కాబట్టి రైతుల్ని గౌరవించడం మన భావితరాల పిల్లలకి నేర్పించండి. ఈ వీడియో మీకు ఉపయోగపడితే షేర్ చేయండి, నచ్చితే కామెంట్ చేయండి, నచ్చకపోయినా కామెంట్ చేయండి. మళ్ళీ కలుద్దాం. సీ యూ.